আমরার দেশো দেখইন যান, পুরানা কেউ যুদি আজান দেইন, হাইয়া আলাল ফালাহ, তিন খেগাইয়া, তিন মুরাই। কেনে, এইন আরবি নি? মাতইন না কেনে? বাংলা, বাঙালি, আরবি শুদ্ধ উচ্চারণ করতা পারইন না। হাইয়া আলাল ফালা। ইগু হাইয়া না হাইয়া? কও বা। হাইয়া, ইগু পারইন না। এরলাগি তো দোয়াল্লিন আর দোয়াল্লিনর মাইর। আরব দেশো ইতা নাই, আমরার দেশো ইতা কিতা লাগি বুলে আমরা হি ভাষার নায়। এরলাগি কেউ কইলা ওয়ালাদ্দাল্লিন, কইলো খাটিয়ালিন। আর যুদি কয় ওয়ালাদ্দাল্লিন, কইলে এগু জোয়াল্লিনর মোল্লা। মাতো না কেনে বা? কোরআন শরীফো জোয়াল্লিন কারারে কওয়া অইছে? ইহুদি অকলরে, এর খ্রিস্টান অকলরে। গায়রিল মাগদুবি আলাইহিম অইলা ইহুদি, আর দাল্লিন কেগুইন? মাতইন না। জুরে কও বা। খ্রিস্টান। এখন যুদি কও বুলে আমি জোয়াল্লিন, তে এর অর্থ কিতা? মাতইন না দেখি এবলা চাচায়। কও যুদি আমি জোয়াল্লিন, তে এর অর্থ অইলো আমি ইহুদি। কও যুদি আমি দোয়াল্লিন, তে এর অর্থ অইলো আমি খ্রিস্টান। আমি জোয়াল্লিন, এর অর্থ অইলো আমি খ্রিস্টান। তা অইলে আমরা কেউ দোয়াল্লিনও নায়। মাতো না কেনে বা? এরলাগি এক মোল্লা বেটায় তার মাঝেদি মারছে। হিগে পড়ছে, ওয়ালাদ্দাল্লিন। কইলো, আমি জোয়াদও নায়, আর দোয়াদও নায়। আমি যে সময় সুনামগঞ্জর জগন্নাথপুরর সৈয়দপুর মাদ্রাসাত লেখাপড়া করি, যদিও আমি কাফিয়া পড়ি, আর ই সময় আমি বয়সে আমি ছোট। দেখইন জানি আমি কেউররে কটাক্ষ করি কইয়ার না, একটা ঘটনা কইয়ার বা। আখতা তালবাইন দেখি আসর অক্ত খালি গুর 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 গুরি করইন, কিতা রে? বুলে, আইজগু রেজবি না কিতা একজন আইতা হউ গাঁওত। ও আমরা যে মাদ্রাসাত পড়ি ও খান্দার গাঁও। অনো যাইতাম ওয়াজো, আমরা হকল একলগে যাইতাম। তো হকল, আমার ক্লাসর হকলে আমার থাকি বড় বড়, আর আমি পিচ্চি আছি তারার লগে। ক্লাসো পড়িতে লগে থাকতাম। গেছি। আর হি বেটায় মদনী সাবর নাম ধরিয়াও কইলো, ও কিতা এখান পড়িয়া কইলো, মদনী কাফির। শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহির কিতাব এখান কিতা তার, তারও কি লেখা কি কিতা, ওখান পড়িয়া কইলো, ইখান যেগিয়ে কইছে ইগু কাফির। ওলা আমরার সব বুজুর্গ অকলরে খালি কাফির কয়। আমি তো ছোট বুঝিয়ার কম, কিন্তু ইখান বুঝিয়ার যে বড় বড় আলিম অকলরে কাফির। আমরার লগে এগু আছিল, ইগুরে নাম আছিল আরো কিতা ডাকিতা স্বাধীন। কও না কিতা ডাকতা? এটা স্বাধীন। ওলা বয়স্ক আছিল একটু, পাকনা। আখতা ফাল মারি উঠছে। আর ই বেটা কিতাব পড়ি পড়ি কাফির, খালি কাফির, কাফির, কাফির কয়। উঠিয়া কইলো, আমরা আইলাম ওয়াজ হুনতাম করি। ইনো আইয়া দেখি মাদ্রাসার পড়ানি, কিতাব পড়া আরম্ভ অইগেছে, যাইয়ার গিয়া। তার উদ্দেশ্য অইলো একটা বেঙ্গা লাগাইতো। আমরা হুরু হুরু ইতা আর বুঝছি উঠছি না। তার উদ্দেশ্য বেঙ্গা লাগানি। ও কইছইন যে দররে জোয়াইল্লা ফুয়াইন্তরে। তারা সুনামগঞ্জি ভাষায়। আমরা লম্বা লম্বা কুর্তা নানি। দররে জোয়াইল্লা ফুয়াইন্তরে। কইয়ার উলি পড়ি গেছে। দৌড় আরম্ভ অইগেছে। যাইতে সময় দেখিয়া গেছলাম এক খালো লাখান এক গাং, ইনো খালি হু যে হু চিনইন নি, যে গাঙ্গো গুজা অইয়া বায় আর হু আছে, ওটায় খালি বুড়বুড়ি ডাকিরা। আইতে সময় কাপড়ে চুপড়ে ওটা হুর মাঝেদি হাতড়িয়া গাং বাড়াইছে। পথো আইয়া হুনি এগিয়ে কর, "এ বেটা, আমারে মারিস না বে। আমি নমাজ পড়ি না বে, আমি নমাজ পড়ি না।" ইগিয়ে ও তার দোয়াই দেয়। ইটা দেখা যার সন্নির মাঝে জলমলি করে, ইটা কিতা দাও ওটায়। "আমারে মারিস না, আমি নমাজ পড়ি না।" এর মানে নমাজ যখন পড়ি না, তে দোয়াল্লিনও নাই। কতখান দৌড়িয়া আইয়া আমরা ইতার তো আছড়া খেত অইতো, অনো আইয়া হকলটিনতে নেড়া হুরিয়া আগুইন লাগাইয়া, হকলটি তো ভিজা মাঘ মাইয়া শীত, ও আগুইন লাগাইয়া তো কাপড় চোপড় ওতা কিছু হুকাইয়া ঠান্ডা করিয়া তো আইলাম। অউ অনো মাত তুলছইন তারা, বুলে, "অউ দেখো রে ভাই, দোয়াল্লিন আর জোয়াল্লিনর মাইর, হিগে কর রে বাবা, আমি দোয়াল্লিনও কাফির, জোয়াল্লিনও কাফির, কাফির অইতাম না করি আমি নমাজ পড়া বাদ দিলিছি।" আচ্ছা, নমাজ পড়া বাদ দিলে কাফির, না নমাজ পড়লে কাফির, না বাদ দিলে কাফির? বাইনাল মারএ ওয়াল কুফরে বা বাইনাল মুমিনে ওয়াল কুফরে তরকুস সালাত। আল্লার রসুলে ফরমাইলা, কাফির আর মুমিনর মাঝখানো ব্যবধান অইলো নমাজ ছাড়া। অর্থাৎ কাফিরে নমাজ কউক্কা, আর মুমিন যে হে পড়ে, এবলা হিগে মাইর খাইবো করি কর, আমি নমাজও